시청자 여러분 안녕하십니까? CNN 뉴스입니다. 밤낮을 가리지 않고 철도 소리가 하루 500여 회 들린다면 여러분은 어떠십니까? 지난 3년간 가좌역 인근 주민들에게 철도 소리는 소음을 넘어 고통에 가까웠다고 하는데요. 지역의 수건 사업으로까지 여겨졌던 소음 문제가 해결될 전망입니다. 박준환 기자가 보도합니다. 경의선 가좌역과 맞닿은 한 아파트의 옥상입니다. KTX를 비롯해 디젤 화물열차와 지하철이 하루 500여 회 운행되는 가좌역이 한눈에 들어옵니다. 철도 소음의 기준은 주간 70dB과 야간 60dB. 소음 측정기를 통해 측정해본 결과 측정치는 70dB에서 100dB를 오고 가며 소음 기준을 웃돌고 있습니다. 더욱이 아파트 앞 8차선 도로에 차량 소음까지 겹쳐 주민들은 정신적인 피해를 입고 있다고 고통을 호소했습니다. 이러한 민원을 수년째 제기한 결과 마침내 국민권익위가 해결책을 내놨습니다. 가좌역 철도변에 방음벽을 설치하고 디젤 기관차 운행을 감축시키기로 한 것입니다. 또한 차량 소음을 줄이기 위해 아파트 인근 도로에 저소음 도로 포장을 실시하기로 했습니다. 디젤 열차가 다녀서 철도 소음뿐만 아니라 진동과 울림이 굉장히 심해졌습니다. 그래서 저희 입주민들이 잠을 못 주무시고 이거에 대해서 계속 민원을 제기했었습니다. 저희 아파트의 오랜 수건 사업이 해결돼서 정말 다행이고 또 저희 입주민들이 그만큼 불편을 덜 겪게 돼서 정말 감사한 일입니다. 가좌역 소음 문제를 두고 철도시설공단에서는 형평성을 이유로 민원 수용은 어렵다는 입장을 고수했습니다. 하지만 주민과 국회의원, 관련 기관이 지속적인 협의와 설득을 한 끝에 이번 해결책을 이끌어낸 것입니다. 근데 마침 이제 민원의 날에 우리 뉴타운 대표들이 와서 정식으로 이제 요청을 했죠. 그래서 그때부터 우리가 현장에를 계속 몇 달 동안 나가고 또 권익위원회 찾아가고 시설공단도 찾아가고 또 제가 직접 권익위원장도 만나고 이사장도 만나고 그렇게 해가지고 이제 실마리가 풀리게 된 겁니다. 한편 이번 조정회의를 통해 방음벽 설치는 한국철도시설공단이, 저소음 도로 포장은 서울시가 맡기로 했습니다. 한국철도공사는 감축 운행을 실시하고 소음 관리 강화는 서대문구가 담당하기로 결정됐습니다. CNN 뉴스 박준환입니다.